大家好，今仔日咱來學按怎講花蕊的台語哦。哎，咱定定會看著的就是這杜鵑花，咱的台語叫做滿山紅，滿山紅。哦，滿山紅有真濟色哦，像這粉紅仔色、白色，攏總有哦。哦，這就是咱的杜鵑花，叫做滿山紅。哦，閣有一種花嘛誠媠的花，咱叫做鼓吹花。哦，百合花吼，咱有真濟講法吼，因為吼伊的彼形啊，親像喇叭，喇叭的台語就是鼓吹，那吹喇叭就是盤鼓吹，所以呢，這個百合花咱嘛講是鼓吹花。啊，有閣講一種就是這花啊，很像這個道士，有沒有？他拿著法鈴做法，所以呢，台語閣叫做西貢楊仔花。哦，閣講一擺哦，西貢楊仔花。啊，嘛有人吼，就講這花吼，就是百合花，百合花直接念它的音啦，吼，就是百合花。哦，閣有咱定定看著的，就是這紅紅的花嘛，吼，朱槿哦。啊，因為啊，大大紅紅，所以伊的台語啊，就直接講這是大紅花，大紅花。啊，這台語吼嘛有一種講法啦，吼，咱講按怎？大紅花毋知歹，圓仔花歹毋知。大紅花啊，自己不知道自己醜啊，哈。那圓仔花啊，自己醜也不知道哈。諷刺怎麼樣？哦，不知道自己醜，還要炫耀哦。啊，那也是比喻啊，半斤八兩，或是不知羞恥哦。來，咱來過來看哦，這個碎花棋盤腳啊，台語啊，就是水茄萣，水茄萣。那為啥物啊？這叫做碎花棋盤腳啊？因為啊，伊的果實啊，像圍棋棋盤的桌角，所以啊，這台語啊叫做啥？水茄萣。哦，閣有哦，這櫻花以前啊，咱攏愛去日本去欣賞櫻花，對毋對？啊，毋過這馬咱台灣啊，嘛真濟櫻花哦。你看這連這咖啡店攏有櫻花，對毋對？櫻花真媠，粉紅仔色的櫻花啦，吼。閣有來，這就是玫瑰花，玫瑰花。來，閣來，這囡仔誠愛耍的咸豐草，又叫做鬼針草。哦，那鬼針草啊，咱就知吼，囡仔時陣啊，咱定定就是挽這花來擲咧別人的身軀面頂，對毋對？哦，啊，伊台語就叫做赤查某，赤查某會黏在你身上的啦，吼。來，這紫檀台語就叫做掛頂，掛頂是紫色的啦，吼，紫色的台語就是橋仔色，橋仔色。來，閣來看，嘛是橋仔色的蘭花，蘭花，蘭花，咱台灣嘛種誠濟，對毋對？這就是蘭花。還閣有這花真媠，對毋對？攏生佇水池內底，這叫做蓮花。蓮花。吼，今仔日咱學著真濟花欲按怎講的台語吼，咱閣念一擺哦，為第一唱來講一下，來，這个欲按怎講？滿山紅，滿山紅，鼓吹花，西貢楊仔花，碧荷花，大紅花，水茄冬，櫻花，玫瑰花，赤查某，掛燈，蘭花，蓮花。吼，今仔日咱學著真濟花的台語按怎講吼？希望吼，咱咧厝裡啊，佮阿爸母啊去散步的時陣，看著這遮爾種濟種的花哦，嘛會使用台語來講吼。來，後擺再會。